హాయ్ అందరికీ శనార్థి. నేను మీ నర్ర సతీష్ యాదవ్ను. నర్ర సతీష్ ఒగ్గు కథలు యూట్యూబ్ ఛానల్ చూస్తున్న వారందరికీ పేరు పేరున నా కళాభివందనాలు. మంచి మంచి పాటలతో మంచి మంచి పద్యాలతో నేను మీ ముందుకు వస్తున్నా. నర్ర సతీష్ ఒగ్గు కథలు యూట్యూబ్ ఛానల్ చూస్తున్న వారందరూ లైక్ కొట్టండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కొరకు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. శక్తి ఓరి పెద్దోడా, నీకు దీవెన పెడతన్న విను. నువ్వు 5 పలుగురాళ్ళై పుట్టాలరా నా కన్న కొడుకో. 5 పలుగురాళ్ళై నువ్వు ఉడితే పసిపిల్ల తల్లులను పచ్చి బేలంతరాలను ఆగో ఆ తల్లిగారి ఇంటి కాడ నుంచి తీసుకొని పోంగా ఊరవతల పొలవారు కట్టాని కట్టుకడతారు. 5 రాళ్ళు ఎత్తరు. ఊరవతల పొలవారు కట్టుకట్టి ఆగో తంగడి ఊరు తెచ్చి గుంటెడు నూనె పోసి పసివిల్ల తల్లిని పచ్చి బేలంతరాలు ఆ రౌతుల మీదికెళ్ళి దాటిస్తారు. నువ్వు 5 పలుగురాళ్ళై పుట్టురా నా కన్న కొడుకా. నాకేదన్నా మంచి దేవుని ఆగో నీకు కూడా దీవెడు తన్న పొలవారు సందున పోతలింగన్న వాయి పుడతావు. పోతలింగడు ఎందుకవ్వా నీ బాంచను? పోతలింగన్నవు. పోతలింగన్నవై పుడితే పొయ్యి లేని ఉంటది గాని పోషవ్వ తల్లి లేని ఊరుండబోదు. 36 దేవుళ్ళ పోషవ్వ తల్లి అంటారు. 36 దేవుళ్ళ కన్నా ముదుగాలు పోషవ్వ తల్లి ఏ పండుగ చేసినా ముదుగాలు ఆ తల్లికి ఎత్తరు. ఆగో పోతలింగన్నవై పుడితే కాబడి కళ్ళు శాఖలు కొమ్ములు తిరిగిన గొర్రె పోతులు కుక్కన కూసేడు కోడి పుంజులు అగో ఇవన్నీ తీసుకత్తరు. అటువంటి ఆ పోషవ్వ తల్లి కాడబెట్టి తల్లి పోషవ్వ అని నాకేమో మొక్కుతారు. సూపులేమన్నాయి నీ దగ్గరనేమో కోత్తరు. సూపులు నాయి మేపులు నీ అన్నది రేణుకా ఎల్లమ్మో. చిన్నడు గట్టి నీకు కూడా దీవెన. నాకు ఒకటి గట్టి పెట్టు బాంచను గట్టి పెట్టాను. అగో నీకు కూడా దీవెన పెడుతున్నాను. సాగరేవు బండవాయి పుట్టాలే. సాగరేవు బండవాయి పుడితే అటువంటి ఆ యొక్క చెరువు కాడికొచ్చి అగో ఆ బట్టలు అటువంటి మహిళ బట్టలు ఆ యొక్క చెరువుల కాలేసి బండ మీద కాలేసి మహిళ బట్టలు ఆ బట్టలు తీసుకొచ్చి ఆ బండ మీద విండుతారు. అగో సాగరేవు బండవాయి పుట్టవన్నది. ఒకళ్ళేమో పోతలింగన్నవై పుట్టువన్నది. ఒకళ్ళేమో 5 పలుగురాళ్ళ అయి పుట్టువారి దీవించి దివనార్తి పెట్టి ఎల్లవ్వ తల్లి అడవితో వారు పట్టేవో దేవుడు. ఏం పేరు? శౌర్య మందీప్. సప్పట్లు కొట్టు. వెరీ గుడ్. ఒక స్టేజ్ ఎక్కి పాట పాడన్నా మాట్లాడన్నా డ్యాన్స్ చేయన్నా ఎంతో ధైర్యం కావాలి. చిన్నపిల్లలైనా మంచిగా చేసిపోరు. ఆగో ఆది పరాశక్తి లోకమాత రేణుకా ఎల్లమ్మ. రేణుకా ఎల్లమ్మ అడవితో పట్టుకొని అడవి బాటలు పట్టుకొని అడవి లోపల వస్తున్నది. ఓ తల్లులారో కలకల కలకల కన్నీరు తీసుకుంటే వలవల తేరుకుంటే ఎల్లమ్మ తల్లి అడవి లోపల ఏనాడు వస్తున్నదో తల్లి వచ్చి ఏడుతోవ లోపల కారు నల్ల పుట్ట కాడ కంచల్ల మర్రి కాడ డొక్కల బాణం నాటింది మునిరాజుకు. గట్టోల మునిరాజు గుట్టోల చెట్టు కొరిగి ఏనాడు ఉన్నాడో భర్తను చూసేటల్లకు ఎడలేని దుఃఖం వద్దంది రేణుకా ఎల్లమ్మకు. ఇక కన్న తల్లి ఎల్లవ్వారా ఎల్లవ్వరా భర్త బయటకు వచ్చినది ఆ రేణుకా. అయ్యో భర్తాని కళ్ళ చూసే ఓ దేవుడు నాదా ఓ నాద ముని రాజా నా నాదరావు ముని రాజా ముని రాజు నాదా ఎన్ని చెప్పినా కానీ నువ్వు నా మాట పోతివయ్యా. మనకు లగ్గ ఒక్కడాయినది ఓ నాదా. ఇక నాయ వెళ్ళలేదే ఓ నాదా. నేను ఎన్ని చెప్పినా కానీ ఓ నాదో నా మాట వినపోతివయ్యా ఓ నాదా.
నేను సత్యాన బోనమయ్యా ఓనాదా నేను బోనమెత్తుకొని వస్తే ఓనాదా గా బోనం మీద వెలుగులయ్యా ఓనాదో నాదా వెలుగులు నువ్వు చూసి ఓనాదా ఇక చచ్చిపోయిన నువ్వు నాదో ఓనాదా ఇక మల్లెత్తంటివయ్యా ఓనాదా నేను బోనమెత్తుకొని నాదా ఓనాదో నేను ఎన్నో బాధలు పడ్డా ఓనాదా నేను ఎన్నో గడ్డాలు పడ్డా ఓనాదా ఎల్లవోయ ప్రాణనాదా ఓనాదా నన్ను పుట్టు ఓగుల్ల నాదా ఓనాదో నన్ను ముండోపుతావా ఓనాదా ఎల్లవయ్య ప్రాణనాదా ఓనాదా బామా ఓ రేణుకా ఎల్లమ్మ నా బామరాయ రేణుకానే ఓ రేణుకా ఎంత పాపకారి దానివమ్మ ఓ రేణుకా ఎంత బట్టుకారి దానివమ్మ ఓ రేణుకా ఎంత మోసంబు చేసినావే ఓ రేణుకా ఎంత ద్రోహంబు చేసినావే ఓ బామా ఎంత ద్రోహంబు చేసినావే ఓ రేణుకా నేను అలా నాటికారమూల నా భార్య నేను అలా నాటికారమూల ఓ రేణుకా ఓ బామా రేణుక ఎల్లమ్మ అలా నాటి కాలం లోపల నేను అడవికి చేతిలోన తీర్థము చెవులోన గోప్యం ఎప్పడానికి పోయిన నాడు నాకు ఏదన్నా అతివారం వచ్చిన నాడు ఆగో సత్యాన బోనం వండుకొని వచ్చే గండ చిలుక వెలుగులు చచ్చిపోయిన మనిషిని కూడా మల్లలేస్తానన్నగాని ఇలా నా మాట పట్టుకొని సత్యాన బోనం ఎత్తుకొని వచ్చినవు గాని సత్యాన బోనము ఆగో ఎంగిలైపాయనే ఓ బామ రేణుక నాదా అది ఎంగిలైంది బామ బోనం ఎంగిలైపోయింది కాబట్టి ఇక నేను కూడా లేవనమ్మా నా భార్య ఇక నేను కూడా లేవబోనే ఓ బామ నా ప్రాణం వెళ్ళిపోతా ఉందే ఓ రేణుక వెళ్ళిపోతూ ఉందే ఓ రేణుకో వెళ్ళిపోతా ఉందే ఓ రేణుక వెళ్ళిపోతూ ఉందే ఓ రేణుక అరుగురు అన్నగల్ల ఓ రేణుక నేను ఎడవాసి ఉన్నగాదే ఓ రేణుక నేను అరుగురు తోడ పుట్టి ఓ రేణుకు ఊరు తోడ పుట్టి ఓ రేణుక నేను ఏ పేరుకి వచ్చినానే ఓ రేణుక నిన్ను నేను పెళ్లి ఆడి ఓ రేణుక నేను ఏ పేరుకి వచ్చినానే ఓ రేణుక బామా నీ మీది ప్రేమనమ్మ ఓ రేణుక ఇక నాగల్ల నీరబోయే ఓ రేణుక ఇక నా మీది ప్రేమనమ్మ ఓ రేణుక ఇక నీకల్ల నీరపాయే ఓ రేణుక మనకు లగ్గం ఎక్కడాయి రాదే ఓ రేణుక ఇక నాగవల్లి నడపాయే ఓ రేణుక బామా రేణుక ఎల్లమ్మ నువ్వు కోరుకున్న భార్య వాది కోరి లగ్గం ఆడినా బ్రల వల్ల భార్య వాది బహుశి లగ్గం ఆడిన రేణుక ఎల్లమ్మ ఓ బామా రేణుక ఎల్లమ్మ ఎంత మోసం ఎత్తివే నాదా నా మాట నువ్వు పాటి పట్టకపోతివి వల్ల బోనమెత్తుకొని రవంగా బోనవెంగిలి చేస్తిరే బామా ఇప్పటికైనా చూడుండ్రి మరి అటువంటి ఏ భార్యకైనా ఏ భర్తకైనా పూర్వజన్మ సుకూర్త పుణ్య ఫలాన పుణ్యం కొద్ది పురుషుడాట దానం కొద్ది పిలగలు ఉడతారాట అదృష్టం మంచిది అయితేనే ఆడవాళ్ళకు అన్నదమ్ములు దక్కుతారాట నేను ఏ జన్మ లోపల ఏ పుణ్యం వేసుకున్నానో నువ్వు నాకు చక్కటి భార్యవు దొరికినవు కానీ మనది మూడు ముళ్ళ బంధమమ్మ ఒరే
ఏడడుగులాను బంధవమ్మ ఓరేనుక ఇక ఎడగాసకాలం వచ్చే ఓరేనుక ఇక యోగాసకాలం వచ్చే ఓరేనుక ఇక బతికినంత సేపు బామ ఓరేనుకో ఇక బావ నేను బతకలేను ఓరేనుక నా దుఃఖల బాణంబు వీకే ఓరేనుకో నా ప్రాణం వెళ్ళిపోతుందమ్మా ఓరేనుక ఇక కన్న తల్లి ఎల్లవ్వరా ఎల్లవ్వరా అయ్యో భరతాని కళ్ళ చూసే అరేనుక బామా నా నాదరావు ప్రాణనాథ ఓ నాదు నన్ను పుట్టుబోగుల్ల నాద ఓ నాదా ఇక నన్ను ఉండబోపుతావా ఓ నాదా నా ఐదో దానావు తీసి ఓ నాదా బామా నన్ను అడిగి పాలు ఎత్తవా ఓ నాదు ఇక నీ ప్రాణం వెళ్ళిపోతే ఓ నాదా ఇక నాద నేను బతకలేనే ఓ నాదా నేను శివునికి సిద్ధ బిడ్డరాయి ఓ నాదా నేను శివనెల్లి మాతనాయి ఓ నాదు ఇక గౌతుని కోడాలు నాయి ఓ నాదా నేనేమో పేరుకొచ్చి ఓ నాదా బామా నేను దేవతలాడి బిడ్డరాయి ఓ నాదా నేను దేవదారి మొలకరాయి ఓ నాదు నేను ఏమో పేరుకొచ్చినానే ఓ నాదా నా రాత మీద మందువాడో నా రాత మీద దుమ్మువాడా నాదా ప్రాణేశ్వర నీ ప్రాణం పోయినాక నేను బతకనయ్యా నీ ప్రాణం వెళ్ళిపోతానంటున్నావు నాదో వయసు నాడు సంపాదించిన ధనవన్న ఉండాలి అడుసునాడు కన్నా కొడుకులు బిడ్డలన్న ఉండని అంటారు నాదా నాకు సత్యాన కొడుకులాను ఓ నాదా ఈ కొడుకులోని ఓడిగట్టే ఓ నాదు బామా రేణుకా ఎల్లమ్మ ఇక కొడుకుల చూసుకొని ఓ నాదా నేను కొంత బాధ మర్చిపోతా ఓ నాదా నాదా బిడ్డాల చూసుకొని ఓ నాదా ఇక కొంత బాధ మర్చిపోతా ఓ నాదా ఇప్పటికైనా అప్పటికైనా ఈడుగాని ఈడుల్లా జోడుగాని జోడుల్లా చేసుకున్న భర్త చచ్చిపోతే కడుపులో పుట్టిన పిల్లలుంటే గా భర్త మీది ప్రేమలు పిలగల్ల మీదేసుకొని లోకముల కొంతమంది బతుకుతారు నాదా నాకు సత్యాన కొడుకుల నోడిగట్టు సత్యాన బిడ్డ నోడిగట్టయ్యా నేను కొడుకులను చూసుకొని ఓ నాదా ఇక కొంత బాధ మరిచిపోతా ఓ నాదా నా బామ రాయరేనుకానే ఓరేనుక వద్దు వద్దన్న బామ నా భార్య ఇక వద్దమ్మ చిన్నదానా ఓరేనుక ఇక కొడుకులతోని బామ ఓరేనుక కొంత కట్టమత్తరమ్మ ఓరేనుక నాదా నీకు బిడ్డలతోని బామ ఓరేనుక బిడ్డలతోటి బాబా ఓరేనుక నీకు లేని బాధలు వస్తాయమ్మా ఓరేనుక బామారేనుక ఎల్లమ్మ వాళ్ళ భర్త లేకున్న గారి నువ్వు నాకు సత్యాన కొడుకుల నోడి కడితే కొడుకుల చూసుకొని కొంత బాధ మరిసిపోతానంటాను నువ్వు బిడ్డలు చూసుకొని కొంత బాధ మరిసిపోతానంటున్నావు కానీ కొడుకులతోని కోటి కట్టం వస్తుంది రేణుక ఎల్లమ్మ బిడ్డలతోని లేని బాధలు వస్తాయి బామా రేణుక ఎల్లమ్మ వద్దు వద్దని ఎంత చెప్పినా గాని భర్త మాటలు ఇంటలేదే అవ్వా బామా రేణుక ఎల్లమ్మ నువ్వు నా మాట ఇంటలేవు కాబట్టి తప్పకుండా నీకు నా వరాన సత్యాన నలుగురు కొడుకుల నోడి కడతా ఒక్క బిడ్డను ఓడి కడతా గాని నాదా ఒకవేళ ఇట్లా నలుగురు కొడుకులు పుట్టినాక ఆగో మన తండ్రి ఏడని నిన్ను ఎంత కష్టపెట్టినా ఎన్ని బాధలు పెట్టినా
నువ్వు నా పేరు చెప్పనాని ఓబామో నన్ను చంపినోని పేరు కాదే ఓరేనక పన్నెండు బామ ఇక వాని పేరు చెప్పనాని నా భార్య 12 బామ ఓరేనక 24 ఏళ్ళ రాక ఓరేనక ఇక 24 ఏళ్ళ రాక ఓరేనక నువ్వు నా పేరు చెప్పనాని ఓరేనక నా పేరు చెప్పనాని ఓరేనుగా నన్ను చంపినోని పేరు కాదే ఓరేనక పేరు కాదే ఓరేనుగా ఇక పేరు నువ్వు చెప్పరాని ఓరేనక నా చేతుల చెయ్యెత్తే బామ ఓరేనక బాబా ఓరేనుగా నీకు 4 కొడుకులానే ఓరేనక ఇక ఒక్క బిడ్డ నోడి కడతా ఓరేనక లంజన్న వడాలు నొక్కన్న వడాలు. బామారేనక ఎల్లమ్మ ఆగో నా చేతి లోపల చెయ్యెత్తే నీకు పిల్లగల్ల నోడి కడతానంటే అమ్మా కొడుకులు పుట్టినాక కొడుకులు సీతమ్మ బాధలు పెడతారు ఆగో శ్రీదేవి కట్టం పెడతారు ఇక లంచన్న వడవాలే ఓరేనక నువ్వు లమిడన్న వడవాలే ఓరేనక ఎంత కొట్టిన గాని ఓరేనుకో నిన్ను ఎంత తిట్టిన గాని ఓరేనక ఇక నా పేరు చెప్పనాని ఓరేనుకో నన్ను చంపినోని పేరు కాదే ఓరేనక ఇక పేరు నువ్వు చెప్పనాని ఓరేనక నా చేతుల చెయ్యెత్తే బామ ఓరేనక నీకు పిల్లగల్ల నోడి కడతా ఓరేనక నా నాదరావు ముని రాజా ఇక కొడుకులారు నేరు కంటే ఓనాదో ఇక కొంత కష్టం అన్నవయ్యా ఓనాదా నాదా బిడ్డాల నేరు కంటే ఓనాదా నువ్వు లేని బాధలు అన్నవయ్యా ఓనాదా 24 ఏళ్ళు ఎల్లరాక నీ పేరు చెప్పద్దు నిన్ను చంపిన వాళ్ళ పేరు చెప్పద్దు అన్నవా నాదా అవునమ్మా ఇక 12 నాదా ఓనాదో ఇక 24 ఏళ్ళ రాక ఓనాదా నాదా నీ పేరు చెప్పనయ్యా ఓనాదా నిన్ను చంపినోని పేరు నాదా ఓనాదా ఇక పేరు నేను చెప్పనాని ఎల్లవ్వరా చేతుల చేసినది అరేరుకో ఇక చేతుల చేసినది అరేరుకో నారాని మాటకు నేను కట్టుబడి ఉంటానయ్యా తప్పకుండా వల్ల నాకు కొడుకుల నోడి కట్టు ఒక్క బిడ్డ నోడి కట్టు అని ఎప్పుడు అస్తంలో అస్తమేసే వరకల్లా బామారేనక ఎల్లమ్మ సత్యాన నీకు కొడుకుల నోడి కడతా సత్యాన నీకు బిడ్డలు ఓడి కడతానాది ఆ చెమ తగ్గింది ముని రాజు ఏమన్నాడు చూడుండ్రి బామారేనక ఎల్లమ్మ నాదా నా దొక్కల బాణం నాటింది ఈ బాణం బీకుతే పంచరంగులతో నీకు 5 తీర్ల రక్తం వత్తది ఇక పారిపోయిన రక్తం అమ్మ ఓబామో పారిపోయిన రక్తము తాగితే పరశురాము 5 దోషిల్ల నువ్వు రక్తము తాగాలే పారిపోయిన రక్తాన్ని తాగితే పరశురాముడు ఉడతాడు ఆగో జారిపోయే రక్తము తాగితే సంపనేశుడు ఉడతాడు ఆగో అటువంటి ఒక మరి శిల్కలం దొక్కల దారిపోయే రక్తం తాగితే దొక్కల ఎగుడతాడు పారిపోయే రక్తం పరశురాముడు ఆగో సంపనేశుడు ఉడతాడు మరి అటువంటి ఒక సిల్లాడ రక్తం తాగితే శిల్కల ఎగుడతాడమ్మా అడుగులు పొడుగులు రక్తము తాగితే ఆడపిల్ల ఇలా గౌరు నీకు ఉడతాడమ్మా అల్లరి ఏకురి నా దొక్కల బాణంబు వీకే ఓరేనుకో హరరమా దేవా ఎల కుమారాజా హరరమా దేవా ఎల కుమారాజా కన్నా తల్లి రోరేనిక ఎల్లమ్మరా నోటితో బాణం పట్టేనా
బాణం వల్ల రోవి కాబట్టేనా ఎలకడక్కడ గాతలు పెట్టి అమ్మవారి రేణుకయ్యలు నోటితో బాణం బట్టి బాణం కూడా ఈకుతూ ఉంటే పారిపోయే రక్తం చూడు దోషడు కూడా రోదాగుతూ ఉన్నది పరశురామునిలో ఓడిగట్టుకున్నది జారిపోయే రక్తం చూడు దోషడు కూడా తాగుతున్నది జంపనేశుడు ఓడిగట్టన సిల్లాడే రక్తం చూడు దోషడు కూడా తాగుతున్నది సిడికలయ్యను ఓడిగట్టన డొక్కల్లా రక్తం చూడు తాగుతున్నది డొక్కలయ్యను ఓడిగట్టన అడుగు బడుగులు రక్తం చూడు దోషడు కూడా రోదా కాబట్టేనా అడుగు బడుగుల రక్తం తాగింది 5 పిలగల్ల ఓడిగట్టుకున్నది ఎల్లమ్మ తల్లి బాణం బీకంగానే విల కొట్టుకొని గట్టోల మునిరాజు గుట్టోల వరిగి ప్రాణ విడిసిండు ఆ జమదగ్ని మునిరాజు భర్త మీద పడ్డది తల్లి నాదా నన్ను ఏ గతి వేసిపోతివయ్యా ఓ నాదో అందుకే అంటారు గా గుడిలోన దేవుడు ఉంటేనే గుడి శృంగారం ఉంటది బల్లె పిల్లలుంటేనే బడి శృంగారం ఉంటది ఇంట్లో ఇద్దరాలు మొగలుంటేనే ఇల్లు శృంగారం అన్నారు భర్తతోని భార్యకు సుఖము భార్యతోని భర్తకు సుఖము భర్త లేని ఆడదానికి బదనాములు ఎక్కువ ఉంటాయి భార్య లేని మొగోరికి బాధలు ఎక్కువ అన్నరాట నాదా నేను పొద్దు పొడిసే కాడ ఉన్నా నాకెన్నడు పొద్దుకు కాల నాకెన్నడు తెల్లవారాలే ఓ నాదా లగ్గం ఒక్కటాయే నాగ వెళ్ళి నడవలేదు పశువు పడ్డ మాయపాయే కాళ్ళ పారాని ఆరలేదు నెత్తి లోపల ఉన్న జీలకర్ర బెల్లము కింద పడవాయనాదో తెల్లవారిత నాగ వెళ్ళాని సంబరపడ్డము పచ్చని సంసారముల సిచ్చు ఉంటనా నాదా నన్ను ఏ గది వేసిపోతివయ్యా పొద్దు పడిసే కాడ నేనున్నా నాకెన్నడు పొద్దుకు కాల నాకెన్నడు తెల్లవారాలనయ్యా శిరను ఒరగల్లు కోట శివశంభుని గుల్లా కాడు మందలిచ్చి మాట చెప్పినవు ఆనాడు నీవో ఈడుగా నీడులోన ఇంత చిన్న వయసులోన ఈడు తోడు వాసిపోతివా శరణు ఒరగల్లు కోట శివశంభుని గుల్లా కాడ మందలిచ్చి మాట చెప్పినవు ఓ నాదా నీవు ఈడుగా నీడులోన ఇంత చిన్న వయసులోన ఈడు తోడు వాసిపోతివా ఇద్దరాము ఉండేటి మన ఇంటిలో వాళ్ళ ఒక్కదాన్ని ఉండు అన్నవా ఓ నాదా నన్ను ఒక్కదాన్ని ఉండానైతే ఒంటరిగా బతకానైతే నన్నే గది వేసి పోతివా Bye.
లగ్గం ఒక్కటాయ నాగ వెళ్ళి నడవపాయనే నాదు నాదా భర్త మీద పడ్డది తల్లి భర్త మీద పడ్డది తల్లి నాదరావే ప్రాణానాదు ఏకాటి వేసిపోతివా ఎన్నాడు తెల్లవారుడో ఎన్నాడు పొద్దుకునా దేవతరాడి బిడ్డనాయి దేవదారి మొలకానాయి నేనేమో పేరుకొచ్చినా నాదా ఆ బ్రాహ్మణయ్య శవుల గోపం చేతుల తీర్థమని చెప్పిపాయే నేను ఎన్ని చెప్పినా గాని నా మాట వినపోతివి ఈ ఎల్లని ప్రాణం వెళ్ళిపోయిందని కన్న తల్లి వేరుక ఎల్లమ్మ భర్త మీద పడ్డది తల్లి నాదరావే మునిరాజా నవ్వటొల్లా ముందడ నన్ను ఏడుసేటి కాలం వేసి నువ్వు వెళ్ళి పోతివనాను ఉరికటల్లా ముందట నేను జారిపడ్డ విధామాయన కన్న తల్లి ఎల్లవ్వ రేణుకా పరాశక్తి భర్త మీద పడ్డది కలకల కలకల కన్నీరు తీసింది వలవల వలవల తేరింది అడవి లోపల నా భర్తను దానం చేసుకుంటానా అని కాట్నం పేరిసి కాట్నముల జమదగ్ని మునిరాజును వడుకోబెట్టి కాట్నానికి అగ్గి పెడతా ఉన్నది కాట్నానికి అగ్గి పెడతా ఉన్నది కాలేటి కాట్నాము కాలుతా ఉన్నదిరా పూలేటి కాట్నాము పూలుతా ఉన్నదిరా అమ్మవారి ఎల్లమ్మరా రేణుకా ఎల్లమ్మరా ఏమని మాటలు మాటాలంటున్నాయా ఎవరి మాటలు మాటాలంటారు రేణుకా పరాశక్తి కాట్నం గాల దాకా ఉన్నది కాట్నాన్ని అటువంటి బూడిదిని ఒక్క దగ్గర వేసి భర్త బొక్కలను తూరుపాల పట్టి ఊడాల మర్రికి ఉట్టిగట్టింది రెండు దేనువలను కాట్నం పేరిసి కాలబెట్టి ఆ ఉడాల మర్రికి ఉట్టిగట్టింది 12 24 ఏళ్ళు ఎల్లరాక గాలి తూలి దయ్యం ఏది ఆశపడద్దా అని ఉడాల మర్రికి ఉట్టి కట్టింది రేణుకా ఎల్లమ్మ పాలు పోసి బోనం వండుకోనొచ్చింది రేణుక ఎల్లమ్మ తల్లి ఈ బోనానికి ఏమన్నా దివనార్తి పెడతానన్నది ఆ కారునల్ల పుట్ట లోపల అటువంటి బోనాన్ని పోసి ఇది ఐటికి తొలసూరు పంట భూలోక నగరం లోపల ముత్తరాశి వాళ్లకు ఉసిళ్ళ పంట ఈ పుట్టన్నది రేణుకా ఎల్లమ్మ చూడుండ్రి ఎవ్వలాల ఉసిళ్ళు అటువంటి ఉసిళ్ళ పంట ఈ పుట్టన్నది ఆనాడు రేణుకా ఎల్లమ్మ పాలు పోసి అన్నం వండుకోనొచ్చింది నెయ్యి పోసి అన్నం వండుకోనొచ్చింది ఉసిళ్ళకు ఇప్పటికైనా అప్పటికైనా ఎల్లమ్మ తల్లి ఎట్లా బోన వండుకొని పోయిందో ఉసిళ్ళకు కూడా గట్నే ఉంటది వెనకటోళ్ళు ఉసిళ్ళు బుక్కిర్రు కానీ ఇప్పటోళ్ళు ఎవరన్నా బుక్కుతాన్రా ఇప్పటోళ్ళు ఎవరు బుక్కుతలేరు వెనకట అటువంటి ఆ ఉసిళ్ళకు ఆగో గడకమ్మలు తిన్నారు నిండా 100 ఏళ్ళు బతికిండ్రు ఇప్పటోళ్ళు ఎవరన్నా ఉసిళ్ళు బుక్కుతారా చీపాడు గాని పురుగులో అంటాన్రు నడవంతరం చిన్నైపాయే అప్పుడు ఎల్లవ్వ తల్లి భర్తను దానం చేసుకున్నది అటువంటి దీవెన పెట్టి అగో పంచన్నగిరులల్ల పార్వతీదేవి దగ్గరికి బయలెల్లి మౌరాలెల్లూర భూలోకమాతారా మౌరాలెల్లూర భూలోకమాతారా ఎల్లుపోతున్నది తల్లిపోతున్నది ఎల్లుపోతున్నది తల్లిపోతున్నది ఇక్కడికి దగ్గర ఎడబోతున్నది తల్లి బేటీకి ఎల్లమ్మ వచ్చేనా అమ్మా పార్వతీ నా తల్లిరావు పార్వతి పార్వతి నా అమ్మరావు పార్వతి పార్వతి ఇక నా భర్త రాజు నా తల్లి రంగా
ఇక వరణం అయిపోయినాడే నా తల్లిలో ఓ తల్లి పార్వతీదేవి నా భర్త జమదగ్నిముని రాజు అడవి లోపల మరణం అయిపోయిండు నా భర్తను దానం చేసుకొని వచ్చింది అమ్మ అని ఆ రేణుకా ఎల్లమ్మ ఎన్ని రోజులని ఇక్కడ నేను ఉండాలి అని రేణుకా